굿모닝, 오늘의 꽃 이야기입니다. 오늘은 9월 5일의 꽃, 백양꽃, 꽃말은 초가을의 그리움, 진한 미소입니다. 진한 오렌지 색상이 아주 화려한 꽃이죠. 이 꽃도 크고 굉장히 아름답습니다. 우리 남부지역의 산길이라든지 이 볕이 좀 드는 곳, 특히 이제 골짜기의 계곡과 이런 데 이제 물이 지어서 자생을 합니다. 전라남도 백양사에서 맨 처음 발견돼서 붙여진 이름인데, 이 정읍 내장산, 특히 저희 마을 뒷산에도 아주 계곡의 군락들이 대단합니다. 아주 대군락들이 있습니다. 현재 이제 우리나라 특산식물로서 이 상사화리 중에 이제 하나로 이제 보호를 받고 있는 종인데, 이제 진누랑 상사화, 상사화, 미도 상사화에 이어서 이제 백양꽃, 조금 늦게 피는 이제 상사화리 중에 하나죠. 이제 수산화과 집안이고, 이 초가을입니다. 그새 꽃은 잎을 만날 수 없죠. 하지만 이제 우린 원팀이라는 꽃의 이제 진한 미소가 정겹습니다.